매일 만져주면 강아지가 극락가는 스킨십 부위 4가지 바로 알려드릴게요. 첫 번째, 귓뿌리. 강아지는 청각이 예민해서 귀가 늘 피곤해요. 뭉쳐있는 귀를 만져주면 강아지가 녹아내리는 것을 볼 수 있습니다. 특히 귀 뒤쪽이나 뿌리 부분을 만져주면 더 좋아해요. 두 번째, 가슴. 가슴을 만지다 보면 배를 만질 수 있는데 이때 조심스럽게 만져주세요. 사실 배 부위는 만지는 것을 싫어하지만 주인이 좋아해서 참는 거라는 연구 결과도 있다고 합니다. 발라당 누워서 배를 만져주면 꾸벅꾸벅 조는 바비를 보면 안 그런 것 같기도 하지만요. 세 번째, 턱 밑. 강아지 턱 밑에는 긴장을 풀어주는 경혈이 있다고 해요. 만져주면 긴장이 풀리고 더 많은 행복 호르몬이 나온다는 연구 결과도 있어요. 네 번째, 바깥쪽 다리. 바깥쪽 뒷다리 쪽을 마사지 해주듯이 만지면 강아지들이 음흉한 표정으로 좋아합니다. 꼬리 쪽 근육은 감정 표현을 하며 많이 쓰는데 스스로 긁기 어려워 만져주면 극락에 갑니다.